คือทุกปีนะครับ เพราะว่าเฮาจะมีบุญหกพร้อมนะครับ ก็เลยขอเป็นเดือนมีนานะครับ ครับ สวัสดีครับพี่น้อง เข้าสู่ช่องหนุ่มเมืองชลคนอีสาน โอ้ย เว้าบ่ทันออกพี่น้องเอ้ย อากาศเย็นหลาย หนาวหลายพี่น้อง หนาว มื้อนี้ บรรยากาศเย็นๆ พี่น้อง อีสานบ้านเฮา มื้อนี้พามาทำบุญอยู่วัด พอดีเพิ่นทำบุญปีใหม่พี่น้อง ปีใหม่ค่ะ สวัสดีปีใหม่จ้า หมานๆ หมานๆ เฮงๆ พอดีเพิ่นเฮ็ดบุญใส่ตักบาตรทำบุญปีใหม่ครับ ก็พอดีสู่ขวัญเข้านำพี่น้อง เป็นบรรยากาศสู่ขวัญเข้านำนะ บุญกุ้มข้าวใหญ่เนาะ บุญ พอดีฉลองบุญกุ้มข้าวใหญ่นำ เลยได้โอกาสทำบุญครั้งเดียวกันเนาะพี่น้อง ทำบุญปีใหม่ บุญฉลองสู่ขวัญเข้านำ มาพี่น้อง เดี๋ยวพาเขาชมบรรยากาศเบิ่ง ชมบรรยากาศกันพี่น้อง เพิ่นก็ได้เตรียมจังหันเช้านำ พุ้นนะพี่น้อง มาร่วมทำบุญนำกัน มีพ่อใหญ่แม่ใหญ่ โอ้ย หาชาร์จแบตไว้ก่อนพี่น้อง โอ้ มีผ้าข้าวผ้าหวาน ผ้าผลไม้ก็ว่าหวาน ผู้ขะเหมายังอยู่พี่น้อง ปีใหม่เด้ ปีใหม่นะจ๊ะ พันนา พันนา สมัยแช่แข็งพี่น้องเอ้ย ทันสมัยหลาย พุ้นยังมีขะเหมาอยู่ ปิ้งไก่ต้มเนื้อ โอ้ ลาบเนื้อ ปิ้งปลา มีหลาย ผ้าหวาน ผ้าเค็ม เอาโต๊ะมาอีกนะ โต๊ะคือจะมันบ่อยากเอาไป ฮะ โต๊ะ โอ้ ปีใหม่ก็ญาติโยมก็หลาย พี่น้องหลายเนาะ เพิ่นมา ลูกหลานมา จ้า สวัสดีจ้า สวัสดีปีใหม่จ้า พ่อใหญ่แม่ใหญ่เฮามาหลาย มาร่วมทำบุญกัน ถ่าพระอยู่ แต่เช้าเลยพี่น้อง บรรยากาศพุ้นนะ โอ้ บรรยากาศเย็นดี เว้าอ้ายออกปาก ม่วนม่วน จั่งรอชมบรรยากาศครับพี่น้อง เดี๋ยวจั่งฮอดขั้นตอนช่วงหน้าก็จั่งสิเก็บภาพบรรยากาศมาให้พี่น้องรับชมกันครับ ซื้อนะครับ สาดเพื่อปูในงานเฮ็ดบุญเฮ็ดศีลนะครับ ก็ผืนหนึ่งอยู่ 700 บาท หรือว่าเฮาอยากร่วมกันนะครับ สองคนสามคนต่อผืน หรือว่าสิร่วมบริจาคครับ สิให้ทางคณะกรรมการเฮานะครับ ได้ถือบาตรทอนนะครับ พอได้สมทบ ถ้าเฮาได้นะครับ เงินกับพ่อพี่น้องแล้วเฮาก็สิไปนำไปซื้อสาดนะครับ ที่มาปูนะครับ เพราะว่างานศพงานเฮ็ดบุญต่างๆนะครับ เฮาก็ใส่สาดดอนนะครับ มันเป็นก็ยาวอยู่ประมาณ 12 เมตรนะครับ ได้จักร้อยละ วิว 10 เมตรนะครับ ความยาวของสาด วิวจักร้อยละ แจ้งให้ ตัวนี้มวยไลฟ์สด พ่อแม่พี่น้องนะครับ ได้รับทราบ ตัวนี้มันเป็นไอ้ ปูอยู่ข้างหน้านะครับ วิดีโอ ที่อยู่นี่นะครับ ก็เป็นสาดที่มันรักษาได้ง่ายนะครับ ก็อยู่ได้โดนนะครับ แต่ก่อนก็โดนนะครับ จนก็ถือว่าเป็น 10 กว่าปีนะครับ มันเป็นขาดจังนั้นนะครับ ก็ทนน้ำทนน้ำ ก็ขอแจ้งพ่อพี่น้องนะครับ ผู้กำลังมานะครับ พ่อพี่น้องมาแล้วนะครับ ก็จังสิได้มาครบแล้วก็จังสิได้ถือบาตรห่อนนะครับ ให้พ่อพี่น้องได้ร่วมกันนะครับ ในการบริจาคซื้อสาดซื้อหยัง แล้วก็ในงานบุญนะครับ ก็ขอปรึกษาหารือนะครับ กับพ่อพี่น้องนะครับ สามสี่หมู่บ้านของเฮานะครับ ปีนี้ในการเฮ็ดบุญทั้งที ก็บ่อยากเอาแต่เดือนเมษานะครับ เพราะว่าปีนี้ก็คงสิมีบุญวันพกอีกนะครับ ก็คงสิเป็นเดือนพฤษภานะครับ ต้นเดือนพฤษภาก็เป็นบุญวันพกของเฮา ก็ขอแจ้งให้พ่อพี่น้องนะครับ ได้เสนอนะครับ ที่เฮาสิเอาบุญมื้อใดนะครับ ก็บ่ว่าสิเดือนกุมภาหรือมีนานะครับ ก็บ่อยากให้ถึงเดือนเมษานะครับ เพราะว่าในการเฮ็ดบุญ เพราะว่ามันสิจ่อกัน ในการเฮ็ดบุญวันพก ถ้าเฮาเฮ็ดบุญช่วงเดือนเมษากับเดือนพฤษภาก็สิเป็นเฮ็ดบุญวันพกอีกนะครับ ก็ในการออกเงินออกบริจาคต่างๆ นะครับ ก็คงสิย้านมันบ่สมบูรณ์นะครับ ย้านมันบ่หลาย พ่อพี่น้องนะครับ ที่ซื้อบั้งไฟ ค่าหน้ากลอง ค่าขบวนฟ้อน มันก็บุญวันพก มันก็หลายอย่างหลายแนวนะครับ ที่รายจ่าย บ่ว่าสิค่ากลอง หน้ากลอง ราคาพระคุณเจ้า และก็ค่าอาหารการกินของเฮาแต่ละครัวเรือนนะครับ มันก็ใช้จ่ายในการเฮ็ดบุญนี่จำนวนหลายนะครับ ก็บ่อยากให้ ก็อยากให้เพิ่นข้ามเดือนกันแน่นะครับ ก็ขอแจ้งพ่อพี่น้องนะครับ ครับ ก็ขออนุญาตนะครับ ให้ผู้ช่วยสมหมายนะครับ ได้ถือบาตรเฮา ได้ห่อนบาตรเพื่อ เพื่อให้ซื้อสาดนะครับ บริจาคผู้เล็กผู้น้อยนะครับ ในปีใหม่ปีนี้นะครับ ก็คงสิเป็น รวมกันซื้อสาดนะครับ ถ้าพ่อพี่น้องได้ถือมาก็ตามบริจาคตามศรัทธานะครับ กับพ่อพี่น้องนะครับ ขออวยชัยให้ทุกท่านเป็นเศรษฐี ขอให้มีความสุขทุกราตรี ตลอดปีใหม่ทุกท่านทุกคนเทอญ ขอเจริญสุขเจริญพร สวัสดีปีใหม่ญาติโยมทุกผู้ทุกคน ผู้ที่ตั้งจิตมาแต่ไกล ตั้งใจมาแต่บ้าน เฮามาหยังมื้อนี้ เฮามาเอาบุญ มาเฮ็ดบุญ ต้อนรับปีใหม่ เอาสิ่งใหม่ๆ เข้ามาในชีวิต เริ่มต้นด้วยการเฮ็ดบุญเฮ็ดศีล สิ่งเก่าๆ สิ่งใดมันดี เฮาก็เอานำไปปฏิบัติ เอาไปเฮ็ดสืบต่อไป ตัวใดมันบ่ดี มันจับว่ามันบ่ดี เฮาก็ละ เฮาก็ปล่อย เฮาก็วางไว้ เริ่มต้นใหม่ เอาแต่แนวดีๆ เข้ามาเป็นตนเป็นตัว ก่ญาติแก่โยมทุกคน เพราะว่าศาสนาใดก็ดี สอนให้คนเป็นคนดีเบิด บ่มีศาสนาใดหรอก สอนให้เป็นคนชั่ว เป็นให้ธรรมะ ธรรมะของแต่ละศาสนาก็บ่คือกัน ความมุ่งหมายเดียวกันก็คือให้คนเป็นคนดี ให้เฮ็ดดี บ่เบียดเบียนกัน ธรรมะนี่คือความจริง ความจริงเกิดขึ้นจริง เห็นจริง ฮู้แจ้งเห็นจริง เพิ่นจั่งได้บอก เพิ่นจั่งได้สอนเฮามา เฮาก็มาช่วยกันรักษา นี่ รักษาคอง รักษาประเพณีของบ้านเฮาไว้ คือประเพณีบุญกุ้มข้าวใหญ่ เฮาได้เฮ็ดไร่ไถนา ได้ทำมาหากินประกอบอาชีพ เมื่อเฮาได้ผลผลิตแล้ว เฮาก็เอามาเฮ็ดบุญเฮ็ดศีล ทานหาแม่โพธิ์ศพ เพื่อเป็นทุนของเขาของนาของเฮา นี่มันก็เป็นนี่ เป็นประเพณีเฮ็ดมาแต่พ่อแต่แม่ของเฮา สมัยก่อน เฮาก็มาเริ่มเฮ็ดกันในปีใหม่ กำหนดปีใหม่ ทุกปี ทุกปีก็ได้รับความอนุเคราะห์จากญาติจากโยม 24 หมู่บ้านของเฮา มันมีกลางของแท้ ได้รับความอนุเคราะห์จากญาติจากโยม เพื่อหยัง สิได้เป็นทุนเป็นปัจจัย เฮาก็แนมเห็นอยู่กับมาวัดมาวา มีการสร้างกุฏิ เฮาก็เห็นอยู่ เฮาก็หามาสร้าง หามาเฮ็ด ไว้แก่ศาสนา สร้างไว้ เฮ็ดไว้ จะได้มันดี จะได้มันงาม บูรณะปฏิสังขรณ์ขึ้นมา แก่วัดแก่วา แก่ศาสนา บ่ให้มันทรุด บ่ให้มันโทรม ปฏิว่าอยู่แต่วัดบ่เฮ็ดหยัง ก็คือกัน เฮาเฮ็ดบุญเฮ็ดศีล ซื้อสากออกกันผู้ละ 5 บาท 10 บาท ผู้มีศรัทธาหลายก็ขออนุโมทนานำผู้ละผืน ก็ขออนุโมทนาผู้ละผืน เพราะว่ามันขาดแล้วนะ มันเบิดอายุขัยกันนี่แหละกับเฮา อายุมันเบิด ยามเป็นการเป็นงาน ไปนั่งแบบว่าหอบบ่นั่ง ติดก้นบ่นั่ง มันพอ ก็ว่าสากเมื่อแล้วว่า สากมันพอ มันขาด มันก็เหลือน้อย ขาดออก ขาดออก น้อย น้อย น้อยไปเรื่อย เพราะว่าแม่มันได้สร้างศาลามาสองผืน ผืนละ 700 บวกค่าส่ง ยาว 10 เมตร กว้าง 95 เซน กว้างก็พอเมตร ผืนละ 700 บาท ตอนนี้ก็สร้างมาอีก 10 ผืน ที่ห้าที่หกก็ฮอด 7,000 บาท ได้เท่าไหร่ก็เอา บ่พอจกใส่ ขนมเจ้าภาพ ใส่เจ้าภาพใหญ่ ผู้ใดอยากได้บุญหลาย เฮ็ดหลาย ได้บุญเฮ็ดน้อย การเฮ็ดบุญมันอยู่กับความศรัทธา เฮามีความศรัทธา เฮามีความเชื่อ ศรัทธาคือความเชื่อ เชื่อหยัง เชื่อว่าบาปบุญมีจริง บาปก็มีจริง บุญก็มีจริง เฮ็ดบุญมันก็ได้บุญ ถ้าเฮาเฮ็ดบาปมันก็ได้บาป มีจริง ชาติหน้ามีบ่ ถามมา ชาติหน้าเลย เฮาก็ถามตัวเฮาสิมื้ออื่นมีบ่ ถ้ามื้ออื่นมี ชาติหน้าก็มีคือกัน ถ้ามื้ออื่นบ่มี ชาติหน้าก็บ่มี นี่ล่ะ เบิ่งกันแนมกันเบิ่งง่ายๆ ใช้สติ ความรอบรู้ ถ้ามีสติก็เกิดปัญญา เฮาเบิ่งมันสติตลอดก็เกิดปัญญาขึ้นมา ฮู้จักแก้ ฮู้จักไข สิ่งใดดี สิ่งใดบ่ดี พิจารณา มีสติ รอบรู้อยู่ทุกบาดย่าง ทุกวินาที ตัวใหญ่ๆ นั่น ที่ควบคุมได้เบิดก็คือศีล ศีลเป็นเครื่องป้องกันภัยอันตราย ทุกสิ่งทุกอย่าง ป้องกันเจ้าของ ป้องกันผู้อื่น ข้อใหญ่ๆ ก็คือข้อห้า ตัวมันเฮ็ดให้พาหมู่เพ ข้อสุรา ศีลห้าข้อ ข้อใหญ่มีข้อห้า ไปพากันมีสติ